Very good. Third SX. After another third. Evening to chicken egg. Sorry. పట్టే పట్టేస్తే వాటర్ వస్తారు మన సొంత వస్తున్నారు వాళ్ళకి సంఘంలో ఏపీ సోషల్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్ ఒకటి విజిట్ చేయడం జరిగింది. అక్కడ ఫుడ్ అది పిల్లలతో మాట్లాడితే వాళ్ళు బాగానే పెడుతున్నారు, బాగుంది. నేను కూడా టెస్ట్ చేయడం జరిగింది, బాగానే చేస్తున్నారు. దాదాపు 620 స్ట్రెంత్ ఉన్నారు. ఇంటర్మీడియట్ కూడా వచ్చిందని చెప్పారు ఈ సంవత్సరం. అయితే దాదాపు 620 దాకా ఉన్నారు. స్కూల్ చూస్తే బాగానే ఉంది, ఇబ్బందిగా బాగానే వాళ్ళు స్టాఫ్ అంతా కూడా బాగానే చూస్తున్నారు. పిల్లల్ని కానీ ఎడ్యుకేషన్ పరంగా బాగానే చేస్తున్నారని చెప్పి చూస్తున్నారు.